হিসাবে হইয়ে দে। হয় দে, মিলাদুন নবীর তবরুক, ইন ফাখানা, ইন শুয়রর গুস্ত। হই না ন হয়? হিসাবে হই না ন হয়? অনরা বোধ নুয়া নুয়া ফাল্লা। নুয়া নুয়া? ইবে নুয়া নুয়া বুলি হয়। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আজকাল উয়া মিডিয়ার মধ্যে হট্টা আড়ে, হট্টা বসিয়ে দেখো না? আঁই হইদিন গোটা দুনিয়া যারগই না ন যারগই? তো মিডিয়াত্তুন হতা লুকাইত পারে না? মিলাদুন নবীর তাবাররুক, এগুলি শুয়োরের গোস্ত, এগুলি পাখানা, পাখানা, পাখানা। আজি ফাখানার টাঙ্কি ভুতর তার খবর। আল্লাহ তার জীবনভর ফাখানার টাঙ্কি রাখে। আজাব তো চলের এডে। ফাখানা হই। শুয়োরর গোস্ত। গালত দাড়িও বেশি। খরচ ওরা আবা কাবা এনে আজরাইল মুলুশিয়া। কেনে নে? কিন্তু হত্ত বড় দজ্জাল, হত্ত বড় দজ্জাল। যিয়েনে চুমা লইয়েরে টিটকারি মাইজ্জে, এর মধ্যে উগ্গা অইলদে হাটহাজারীর শফি, আর উগ্গা অইলদে দেলু। দুনুয়াই চুমার উঅর বদনামি গইত্তো, চুমার উঅর বদনামি গইত্তো দুনুয়াই। ওবে হইতো দে, হে মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? দেলু। শফি হয় যে, এই বেটারা, আঙ্গুল উঠাইয়া চুমা খান কেন বেটারা? ইতার 90 বছর বয়স বুলি কর, ইতা চুমা কিল্লা খায় ন জানে। চুমা সম্পর্কে আবার বর্ণনা গরে দিল না গিয়ে। আজি ইনর কি অবস্থা? আল্লামা শরফ জালালউদ্দিন সুয়ুতি আলাইহির রহমতে ইবার কিতাব ওয়াবি অলে ফরে। ইবার নাম তফসিরে জালালাইন শরীফ। ওয়াবি অলে ফরে। এতে শরহে সুদুর কিতাবত লেখেদ্দে, আজানর সমত, যে হনো সমত মুহাম্মদর নাম উনিলি, আঙ্গুল তুলি, সাদ্দাকতা ইয়া রাসূলুল্লাহ, কুররাতু আইনি বিকা ইয়া রাসূলুল্লাহ, সাল্লাল্লাহু আলাইকা ইয়া রাসূলুল্লাহ। এন হইয়েরে চোগত চুমা খায়, ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিয়ামতর মাঠত আমল গইত্তে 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 আঁরা জিন্দেগি গইজ্জু দে। এডেও 4 আনাল্লা যাই ন ফারর ফিলাইয়ু। 12 আনা অইয়ে দে 16 আনা ন অয়। কিয়াত্তে 14 আনা অইয়ে 2 আনাল্লা যাই ন ফারর। এইয়ুন বেগ্গুনরে আঁর নবী হইবো দে, ইয়া, আজি আঁই নবীর লাই ওয়াজিব অইয়ে দে, তোঁয়ারারে আলগাই ধরি বেহেস্ত দিবাল্লাই। খবরর ডর নাই দে নে? দুনিয়ার মধ্যে যে মনে হয় জুলুমবাজি শুরু গইজ্জে দে। যে যিন্দি ফারর নিলে ওঁডালি সোঁডালি গরি খাই ফেলর দে। তরাতরি ডঁর মানুষ অই ফেল্লাই। অগ্না হাম ন বুঝর। অথচ কিতাবত আছে দে, বুড়া বুড়ির কিতাবত, কোরআন হাদিসত তো আছে, আছে। ফরিয়ার হক করণে, গতি নাই তার মরণে। এনে, হঅ না, ফরিয়ার হক করণে, গতি নাই তার। একবারে জুলুমবাজি ফেলাই দেও গই। মরণ ফরিবো। হনো বইত বাঁচি থাইকতে ন। বেগ্গুন মরণ ফরিবো। ওবায়দুল হক হক্কানি সাব আঁরে দঅদি, হদ্দে হুজুর কেবলা, এডে একবারে আঁরার আনোয়ার আখতার জামান বাবু, তারা অইতে লইগেরে বড় বড় মন্ত্রী মিনিস্টার অলে গিয়ে আঁরে ওয়াজ গরাত দি থিয়েত। আঁই থিয়েত মইধ্যে ওয়াজ গরি, স্পিকার 10-12 অইবো। ইবা হত্তুর আইস্যে নইমুদ্দিন আল কাদরি সাব। বক গরি আঁর ডুঁয়া ভুতরত গলাই দি। তারা, এই মুলই, এই, তুই উডিয়ার ওয়াজ গইত্তো? তুই উডিয়ার। উগ্গারে হয় দে। একবারে হুবহু শেরে বাংলা হুজুর খাইচ্ছে। এই মুলই, এই, তুই ওয়াজ গইত্তো? আঁরে দি ইটা। বদ্দা, হডে যাইতাম? খোদা ভাই, ন হইস, আঁই যেডে যাইয়ুম, তুই এডে জীবনে যাইতে তিনো। কিয়া হইতে রে? আঁরে দেখিলি মাইনষে মাছে ফানি হাডে দে যেডিল্লে, এডিল্লে রাস্তা গরি দিবো ভাই। টানিয়েরে নিল গই আঁরে। নিয়েরে দেখি দে হুজুর কেবলা, ডেরি ঘর এক্কানত তশরিফ মাইক্কে, দইন মিক্কে, দোনোদি আঞ্জুমানর মেহমান অল বেগ্গুন, উজু উজু দুইয়ান সিট হাইল্লে, ওই হুজুর উজু উজু। তো নইমুদ্দিন আল কাদরি সাব হুজুর দেইক্কে তো চিনি। আঁরে তো ন চিনে বা, ছোড মানুষ, এত্তেবারে ছোড। দাড়ি বালা গরি ন উডে। হদ্দে, یہ دونوں بچہ کو میرے روبرو بیٹھا کرا دو۔ হদ্দে আঁর বাইচ্চা দুনুয়ারে আঁর উজু উজু গরি বোয়াই দিও। روبرو بیٹھا کرا دو۔ হুজুরুল্লা খানা ফিনা খাইল। খাওয়ানোর ফরে বর্তন এক্কানর মইধ্যে এত রাজশাহী আম আছিল। রাজশাহী আমর বোঁটা দুয়ো বর্তন এক্কানত দি হদ্দে, "یہ دونوں میرے بچہ، دونوں کو بٹوا کرا دو۔" হদ্দে, "আঁর বাইচ্চা দুনুয়ারে এই আমর বোঁটা দুনুয়া দঅ।" আঞ্জুমানে আতে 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 ফোঁছাই খাইলাম। খাইয়ারে হুজুরুল্লা মুনাজাত গরি বাদ দি গিয়ে, আঁরে হদ্দে নইমুদ্দিন সাবে, "ও ভাই রে ভাই, জাগা এক্কান তোয়াইছ আছো না, শুকরিয়া সইদে দিবার লাই?" ও ভাই, সইদে গরি দিম হঅ, জমিনত্তুন তো হোয়া ডর গিয়ে ভাই। এইল্লা হইতো। বড় সুন্দর সুন্দর পণ্ডিতে কথা হইতো। তে ইবে কেরামত হইলে আশ্চর্য বেন আশ্চর্য। আঁই ঘর বান্ধাত দি, গুদম ঘর, এত গুদম ঘর আছিল ও। তে আঁরার ইন্দি এক জাগাত ওয়াজ গইত্তো গেইয়্যে। ফজরর মইধ্যে দিশা গরি রুটি ফরোটা গইজ্জি বেশ গরি। উয়ার তো 20-40 জন থাইবো ইবার ভক্ত। আইয়েরে এনে গুরগুর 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 ডেবলর মইধ্যে দুঁরের। দরজা আইলে ফাল দে। আল্লাহ, আঁর ভাইয়রে ডবল গরি দে। আল্লাহ, আঁর ভাইয়রে ডবল গরি দে। মুনাজাত গরি দে দূর। আল্লাহ, আঁর ভাইয়রে ডবল ডবল দে। নামি আইস্যি, নাস্তা ফানি খাই আইগি। বিশ্বাস গরন, টইনওয়ালা হদ্দে আঁই টইন দিয়ুম, দুইজনে আলে টইন ফোঁছাই দিয়ে, দুইজনে গাছ ফোঁছাই দিয়ে, দুইজনে মাইক ফোঁছাই দিয়ে, মাইক ফোঁছাই দিয়ে গেলে। ওই ওয়াইজ এক্কান গরাইয়ুম ঘরত গলতে। মানে ডবল ডবল বেক্কিন। আতে একজনর গিন ফেরত দঅন ফইজ্জে। ইবে এত্তর অলি, ইবে বোয়ালখালী গিয়ারো বাড়িত ওয়াইজ গরের। ওই গুরো ফইর হয়, গুরো ফইর। জামাত শিবিরর ফলে ঘিরি ফেলাইয়্যে, ঘিরি ফেলাইয়্যে একবারে। তহন আঁর হুজুর কেবলা আল্লামা তৈয়ব শাহ হুজুর, ইবে সর পাকিস্তানত্তুন আইয়্যে দে, ঢাকা নাইম্মি। ঢাকা নাইম্মি মাত্তর, কেনগরি মহব্বত রাখে চঅন। بھائیو، ہاتھ اٹھاؤ، ہاتھ اٹھاؤ، میرے بچہ کو دشمنوں نے گھیر لیا تھا۔ ہاتھ اٹھاؤ۔ হুজুর ঢাকা এয়ারপোর্টত দোয়া গইজ্জে। ইন্দি বলে হাজার হাজার মানুষ ফুগুদি বারাম্বাত্তুন, দইন্দি সরবাতলিত্তুন, উত্তরদি সরণদ্বীপত্তুন, ফছিন্দি হদুরখিলিত্তুন মানুষ 20,000। কিরে, অনরা কেনে খবর ফাইলে? হদ্দে বা আশ্চর্য কথা, আঁরার মসজিদর মাইক দে। মসজিদর মইধ্যে দরজা বাঁধা, মাইকর মইধ্যে পাবলিসিটি অদ্দে, নইমুদ্দিন আল কাদেরী সাবরে জামাত শিবিরে ঘিরি ফেলাইয়্যে, কি চাইলে তোঁয়ারা দুঁরো। তইলে ইবারে আল্লায় কবুল গইজ্জে নে ন গরে? এইল্লা উগ্গা বন্দা ইয়ান দি শুরু অইয়্যে দে। আহা, নইমুদ্দিন আল কাদেরী সাব। ইবে হত্তর বুজুর্গ আছিল, এলাকার মাইনষে ন চিনে। কিল্লা হইত্তারো না? হাপ্তার বাঁদর ঈদ গেলে ফানি দিবে দে তোরা গরি। যেত্তে খাট্টলি গেইয়্যে, উরি সাগর। যেত্তে মাইয়্যা গেইয়্যে, উরি সাগর। খাট্টলি টাট্টলি ফানির ঢেউ যেত্তে মারে, এত্তে নৌকা চলাচল বন্ধ গরি দে। অথচ জমা ফানি। এতাল্লাই যত উরু যাইবো এত খসবো, ঘরর ঢাকে, পীর চিনে না গাই, পীর চিনে না মাই, পীর চিনে না ঘরের জনানায়। চাইয়েন গাইল্লা অয় আবার, জনানা ইবে ফার্সি ভাষা, মাইয়াফুয়া অলরে জনানা হয় ফার্সি। পীর চিনে না ঘরের জনানায়। বউর হাছে পীরর হনো মূল্য নাই। আছে না? পীর সাবর মূল্য বউর হাছে নাই। মার হাছেও নাই। কিল্লাই? মার কদমবুসি গরন ফরে ইবাত্তে। পীর অইলেও, বুজুর্গ অইলেও মার কদমবুসি গরন ফরে, কেন অইলে না? গাঁ গেরামর মাইনষে পীর ন চিনে ক্যা? হদ্দে ইবার লয় এদিনে গাডুডু খেলা খাইলাম, ইবার লয় এদিনে ফর খেলা খাইলাম, ইবে এত পীর হত্তু গেল। এতাল্লা হনো একজন মহাকবি হদ্দে, পীর চিনে না গাই, পীর চিনে না মাই, পীর চিনে না ঘরের জনানায়। শাহেনশাহ সিরিগুড়ির মহব্বত গত্তে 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 বেলায়েতর দরজা ফাইয়েরে আরো বউত উরে গেইয়্যে। কেরামত হইলে, কেরামত হইলে আশ্চর্য অইবেন। একদিন হইলেরডি হদ্দে নোয়াপাড়া ফতরাটা দইন্দি। ইবে তেতে থেকে এত বেশি ওয়াজ। ইবে রোয়াইন্য ওয়াইজ হনো মুলুই ন গরে। ফজরর 10টা বাজে মাইক দিলেও মানুষ জমি যাইবো। ওয়াইজ গরিবার লাইস্যি, এক্কান গরিয়েরে আইস্যি দেরি, বল ফইজ্যে। ইক্কিনি জিরান্নি, ফোয়া দুয়া এক্কান আত ঠেং চিবি দের। কমবখত বেয়াদব উগ্গো সদ্দার এরি। হদে ওডা, তোরার মুলইরে লুডাই আইজ্জস দে না? মাইক হাইল্যা যার হদে মাইকে তুলি দে গই। উডি মাত্র হদে, কমবখত বেয়াদব। তোর ডইল্যা ফইসাওয়ালা আঁর ঠেঙ্গর তলে। হেই, কমবখত বেয়াদব, কি হইলি দে? তুই আঁর দিন টিঁয়া গোর গইয়্যস না? যা, গইত্তাম ন তোর ওয়াইজ। যা, গইত্তাম ন। যার গই। এডে আশেক অলে ধরি ফেলাইয়্যে, আজা গরি। হোঁচাই বেড়াই। হদে না, নইমুদ্দিনে হই ফেলাই দিয়্যে হতা, উইথড্র গইত্তাম ন। ওয়াজ গইত্তাম ন, যাইয়ুম গই। আবাজান, আঁরা কেন গইত্তাম? আঁরা তো অনর ভক্ত। আর তোরা আঁর ভক্ত অইলে, আইদ্দে বছর উগ্গা ছঅল জরাইস। আঁরে দাওয়াত দিস। উগ্গা ছঅল জরাইস। তোরার আড়াইল্যা ফাড়াইল্যা বেগ্গুনরে ভাত খাবাইয়েরে, তোরাত্তে সাতজনর ভাত বাঁচিবো। কজনর? এই যে হইলত দিয়া, সাতজনর ভাত বাঁচিবো। উগ্গা ছঅল দি তোরার গুরা সমাজ খাই, সাতজনর ভাত বাঁচিবো। আর এই কমবখত বেয়াদবে সাত্তো বড় বড় বলদ গরু জরাইবো। এই সাত্তো বলদ গরু খাবাই, সাতজনর ভাতর লাই ফিডাফিডি বাজি তার মাথা ফাড়ি দিবো। অদে, অদে। ইন এডিল্যা শেরে বাংলা হুজুরে হইতো। নইমুদ্দিন আল কাদেরী সাহেব হইলদে, ইয়ে, অদে, অদে। ওই বেয়াদবে সাত্তো গরু জরাইয়্যে, সাত্তো গরু জরানোর ফরে ভাতে ন কুলাই দে, আটজনে মিলি তার মাথা ফাড়ি দিয়্যে। আর ইতারা ছঅল দিয়েরে গুরা ফারা খাবাই, সাতজনর ভাত বাঁইচ্যে। এ হতান আগাম হই ফেলাইত্তারে দিন আল্লাহর অলি ন, নইমুদ্দিন আল কাদেরী সাহেব। বেরে হুজুর কেবলা কেনগরি দেইত্তো, ইন আঁই হইত্তে। বোয়ালখালীর শিয়রর বাড়ি হুজুর কেবলা গেইয়্যে, আল্লামা তৈয়ব সাহেব হুজুর কেবলা। 1984 ইংরেজির হতা। তখন আঁই চন্দ্রঘোনা তৈয়বিয়ার শিক্ষক অই নোয়া নোয়া। 83-র টাইটেল পাস গরি, 84-ত আঁই এডে শিক্ষকতা গরি চন্দ্রঘোনা তৈয়বিয়া। ইবে মিলাদুন নবী আইলে গাড়ি ঘোড়া সাজাইয়েরে মানুষ লই যাইতো গই দে ইবে। ইবে ওরস গরে দে ইবে। ইবে অলি আল্লাহর দরবার যায় দে ইবে। নবীর ফক্কে আঁড়া বাজারে কেউ বেয়াদবি গইল্যে গদা লই থিয়াইয়েরে ফাঁসাফাঁসি গইজ্জে দে ইবে। ইবে আশেকে রসুল। ইবে কি? আশেকে রসুল। আশেকে রসুল ইবে। এ দুরুত আঁর নবীত্তে দয়া লাইগ্যে দে, নুরানি চোখ শরীফ ইন ইবার ব্রেনত ফইজ্জে দেরি। ব্রেন ইয়ান বলে নূর অই গেইয়ে গই। যিবে জীবনত হনোদিন কুলহু আল্লাহ শুদ্ধ গরি হই ন জানে, সূরা ফাতিহা শুদ্ধ গরি হই ন জানে, উগ্গা এখর আরবি শুদ্ধ গরি হই ন ফারে। ইবে জুবান ইয়ান বলে আহলে লেসান অই গেইয়ে, আরবি অই গেইয়ে। ইবে হদ্দে, ও ফেরেশতা, هذا الرجل نبينا محمد رسول الله صلى الله عليه وسلم। ইবে আঁর নবী, যিবার নামে পাক মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এন হইতে বলে নবীয়ে বাক গরি বুকুত লই বেড়াই ধরি হদ্দে, ফেরেশতা, আর ন জ্বালাইস, আর বিরক্ত ন গরিস আঁর উম্মতরে, আঁরে চিন্নি দে দেইক্কস না, বড় গরি হঅ সুবহানাল্লাহ। এবেলা কি রেজাল্ট দিবি দে? এলা রেজাল্ট কি দিবি দে? তে হদ্দে হুজুর, অনর সামনে দি ফেলিম রেজাল্ট। কি রেজাল্ট দিবো? যাইদে বলে রেজাল্ট দে, 70 ذراعا واسع قبره। ইবার কবররে 70 গজ মোটা গরি ফেলাইল। ও ভাই, ইন না? হ গজ? সব আকায়েদ ফরে দিও ক্লাস 10-অর ফোয়ারে, এডে লিখি। 70 ذراعا, 70 গজ মোটা গরি ফেলি কবর ইবারে। তো ইক্কা 70 গজ, ইক্কা 70 গজ। 40 হাত বাই 40 হাত। এডে আঁরার হনো ডঁর মাইনষর তো এত্তর ঘর নাই। 40 হাত বাই। আল্লাহ তে দিলে বড় গরি দিলে ফুরাইবো না হনো? কবরর জাগা ফুরাইবো না হনো? 70 ذراعا واسعا। 70 গজ মোটা গরি দিল, ইক্কা 70 গজ মোটা গরি দিল। তো তারপরে কি যে? হদ্দে بابان مفتوحان إلى الجنة। বেহেস্তর লাই দুইয়ান দরজা খুলি দিল। হবর ইবেরে জবরজদ ফাত্তর, মরমর ফাত্তর দিয়েরে টাইলস গরি দিল, বেহেস্তর নকশা বানাই দিল। ويفرشون من الجنة, বেহেস্তর বিছানা গরি দিল। ويلبسون من الجنة, বেহেস্তর ফোশাক ফিঁদাই দিল। ইবেরে বেহেস্তর ফোশাক ফিঁদাই দিল, বেহেস্তর ফোশাক ফিঁদাই দিল, বেহেস্তর বিছানা গরি দিল, সুন্দর বেহেস্ত তৈয়ার গরি দিল, বেহেস্তর লয় সম্পর্ক গরি দিল, বেহেস্তত্তুন নুরানি খুশবু আইয়ের, ইবে রুহ ইয়ান এক দৌড়ে বেহেস্ত যারগই, এক দৌড়ে ইবের হাছে আইয়ের। চাইবা। ইন ইমানদারর লাই, ইন কাল্লাই? ওবা, ইন কাল্লাই? হদে আর বেইমানর লাই? বেইমানর লাই কিরে? হদে بابان مفتوحان من النار। জাহান্নামর দুইয়ান দরজা খুলি দি। তো, ويفرشون من النار, আগুনর বিছানা গরি দি, ويلبسون من النار, জাহান্নামর আগুনর ফোশাক ফরাই দি, এবং হবররে হই দে, তুই ইক্কের গিন ইক্কে যা, ইক্কের গিন ইক্কে যা, চিবি ধর। হবর চিবি গেইয়ে, ইক্কের হাড্ডি ইক্কে মনমরার, ইক্কের হাড্ডি ইক্কে মনমরার। শরহে সুদুর কিতাব লেইক্কে দে আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমতে। হতর জালালউদ্দিন ইবে, যিবেরে কাবা শরীফে চাইতে আইস্যে বুলি হঅর দে। হদুনরে আঁরা অনরা কাবা চাইতাম যাই, আবার হদুনরে কাবায় চাইতো আইয়ে। যেন হযরতে রাবিয়া বসরি লেঙ্গা অই গিয়ে, আঁডি ন ফারের দে, বালু চরত বই গিয়ে দে, আল্লার কাবা আই গিয়ে। আল্লাহ হদ্দে, কাবা, বেগ্গুন তোরে চাইতে আইবো না, তুই কিয়ারে কিয়ারে চাইতে যা। তুই বেগ্গুনে দেইক্কে না, কাবা আইস্যে দে বেগ্গুনত্তু চোখ নাই। হযরত ইব্রাহিম ইবনে আদহাম, মস্ত বড় বুজুর্গ। ইবে এদিকে কাবা শরীফ দিয়ে দে, হদে, হদে, আরে তোর কাবা তো নাই। হদে, ইব্রাহিম, ন মাতি থাক। কিছুক্ষণ অবস্থা গর, কাবা ফিরি আইবো। রাবিয়া বসরিরে আঁর কাবায় এক্কানা মাতাইতো গিয়ে দে। এক্কান মাদ্রাসা গরি মহব্বত গরি। এক্কান মাদ্রাসারে মহব্বত গরি এন্দি শুরু অইয়ে দে। এই জাগা ইন ইপিজেডর এরিয়ার ভুতর ফইজ্জে। স্বপ্নত দেখার দে ইপিজেডর মুদির। তোরে আঁই লাশ ফাড়াইয়ুম দে দেশত লাশ। গোডা আনোয়ারা থানা লই ফেলে আর ফিরতি নাই। মসজিদ মাদ্রাসাল্লাই আঁরে হানি জাগা দি দি, এডে ভুতর তোর ডেবালা আইলি, আঁই লাশ ফাড়াইয়ুম দে লাশ। ইয়া ডেবালার বাদ দি ফেলাই না, ফেলাই কও। ফেলাই না, ইনে বে হই দি দে। ইবে মিটিং গরিয়েরে হদ্দে, 2 নম্বর সুদওয়ালা এক মুলি সাব আইস্যে, খুব সুন্দর চেহারা, আঁরে লাশ ফাড়াইবো বুলি হঅ। ইবের যে আশেক ভক্ত অল আছে, এই মাজারগো যদি চাতুরি চমুনি অইতো, 200-400 গরু মইষ অইতো। এডে এর ভুতর দে বজর ন চিনে। তোয়াই লন ফরে। এতাল্লাই ফরিচয় অইবেল্লাই এক্কান গেইট শুধু ইয়েন ন, ফাইল্লে একবারে সেন্টারর মাঝে গরো। ইনে বাবা মোহসেন আলীর মাজারত যাতে মানুষে হুজুরর মাজারর গেইট দেইলে সাঁ গরি আইয়েরে জিয়ারত গরে। উগ্গো তীর চিহ্ন দিয়েরে। আঁই যাইতো। আঁই যাইয়েরে বেড়াই ধরিয়েরে হই দে বদ্দা। শুরু অইয়ে দে না। আরো বউত হতা আছিল ন হই। 63 বছর থাকি গিয়ি, নবীর হায়াত হায়াত। বাকি যিন আছে ইন আঁরারে দি ফেলো। মাঠে ময়দানে হই। আঁর বাফর কবর। মস্ত উগ্গা আম গাছ উডি চিবি ধইজ্জে। মস্ত উগ্গা বট গাছ উডি চিবি ধইজ্জে। হদে ন, ন, ন। যার কবরত গাছ উডে, ইবে নেককার মানুষ। কিল্লাই গাছে বেন্দি ঈশ্বর সম্মান বই, ফজরত আল্লার জিকির গরে। তাইলে কবরর গাছ হাডন মানা। মসলা কেলে কবরর গাছ হাডন মানা। গাছ উডি চিবি ধইজ্জে ইয়ান অনর ধারণা। 91 তুয়ানর ফানি গলি ইয়ান অনর ধারণা। কিন্তু অনর বাফ দুনিয়াত থাকতে এন হাম গরি গিয়ে দে, ইবে বেহেস্তত আরাম গরে। কবর ইয়ান বেহেস্ত। বাবু আযাবুল কবরি, আযাবুল কবর ওয়া নাঈমাহু। কিতাবত লেখের দে, কবরর আযাবও আছে, কবরত নিয়ামতও আছে। মানে কবরত আজাবও আছে, নিয়ামত আছে। নিয়ামত তো তুরামুরা ন, বউত নিয়ামত। নেঈম। নিয়ামতর বহুবচন অইলদে নেঈম। বউত নিয়ামত কবর। এতল্লা এডিল্লা উগ্গা কবর জোগাড় অইবার লাই দুনিয়াত থাকতে এক্কানা কিছু হাম গরো না। দুনিয়াত থাকতে কিছু হাম গরো না। الدنيا مزرعة الآخرة। আখেরাতর খেত খামার বলে দুনিয়া। খামারত যাইয়েরে হাজ কর্ম ন গরি বই থাইলে ফুস মাস ধান আইবো না? তে ইয়া দুনিয়াত আইস্যি দে কবরর লাই তৈয়ার অন ফরিবো না? আজান দিলে নামাজ ফরি ফেলো। হন, আজান দিলে? চান উলিলে রোজা রাখো। আনে টিয়া ফইসা থাকিলে হজ গরি ফেলো। আরো বেশ গরি থাকিলে জকাত দও। আট্টে বস্তে ভালা হাম গরো। ক্ষুদা উয়াইস্যারে খানা খাবাই দিও, ফইররে খরাত দিও। সব সময় ভালা হাম গরো। দেইবা দে কবর ইবা তোঁয়ার লাই নিয়ামত। সুবহানাল্লাহ। এ সব সময় জুলুম, সব সময় ঠগো, অত ভাইয়রে ঠগো, নইলে বইনরে ঠগো, নইলে ফারিল্যারে ঠগো। তোঁয়ার হাম অইলদে জুলুম গরো। নাই নমাজ, নাই কালাম, কিচ্ছু। ফরব ইবা ফুরাই ন যায়। আবার হাশরর মাঠত উডন ফরিবো না? আবার যেন হাশরর মাঠত উডন ফরিবো না? কবরত অনরে বেহেস্ত দিয়ে দে। দিয়নর ফরে ফেরেস্তা হদ্দে, نم كنومة العروس। মেশকাত শরীফত আছে। হদ্দে ওয়া, নতুন স্বামী স্ত্রী দুনোজনরে ফইল্যার দিন রাতি এক্কান বিছানা দিলে এন বড় আনন্দ মুখর অয়। 14 ঘন্টা গেলে গো, 14 মিনিটর ডইল্যা লাগে। তুঁইও ইতারার ডইল্যা এক্কানা ঘুম যও, তোঁয়ার বেহেস্তত, কবরওয়ালারে হদ্দে। তো ফেরেস্তারে হদ্দে, ওবা, এনে ঘুম যাইয়ুম না? এত সুন্দর এক্কান বেহেস্ত দিয়ো, ইয়ান আঁই এক্কানা ন চাইয়ুম না? এন হইয়েরে এইয়ত্তুন শুরু গইজ্যে দে, যাতে যাতে ও কোনাত, এ কোনাত্তুন ও কোনাত, এ কোনাত্তুন এ কোনাত, যে কোনাত্তুন গেইয়্যে, এ কোনাত বলে বেহেস্তর সৌন্দর্য চাতে চাতে ইসরাফিলে ফুঁ দি ফেলাইয়্যে। লক্ষ লক্ষ কোটি কোটি বছর যারগই, ইসরাফিলে ফুঁ দিবো দে। আইজো অনত্তে অনর কবরর বেহেস্ত ইয়ান পরিদর্শন গরা শেষ ন অইবো। আঁরা আজরাইল দেইখতাম ন। যদি আঁরা আজরাইল দেইখতাম, ইবারে ফেলাই, এ দুঁর দিতাম দে দুঁরত, ফটিকছড়ি ফেলাইয়া হো যাইতাম বুঝি। এ দুঁর। আজরাইল। তে এতল্লাই এ আজরাইল ইবা যখন আইয়্যে, হদুনর হাছে আইবো দে বলে ভয়ানক চেহারা লই। আজরাইল ভয়ানক চেহারা। মানে দেইলে মাত্র ডরাই যাইবেন গই। এহন ইয়ান দি সামনে উগ্গা বাঘ ফইল্যে, আঁরা ও মা হই আগর নিবিলি। এ আজরাইল দেখিলে বলে এই অবস্থা। গাল মেলি ফেলা, আট্টা মেরি দে। তহন আজরাইলে সুযোগ পেলে, ওই গাল মেলি ফেলি দে, উগ্গা লোয়ার টেঁডা গলাই দিবো। টেঁডা ইবা গলাই দি, নাভির গোড়া ফইয্যন্ত লই। এবেলা এনে, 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 এনে গুডু দে, ডাইল গুডুনি, এডে নাভির গোড়ার মধ্যে 360 জোড়া রগ আছে। সমস্ত রগ বেগ্গিন ছিঁড়ি তন্ন, তন্ন, তন্ন গরি ফেলিবো দে। রুহ ইয়ান যেন হনো হাইদ্দে লুকি থাই ন ফারে। টানি আইনতে গালদি বমি গিয়ে, নাকদি বমি আইস্যে, ফেখানা ফস্রাবর রাস্তা দি হাসারা বাইর অই গিয়ে। আজরাইলে এন খসালা খসাইল্যে দে। হদ্দে ভাই, ইন হারা? হদ্দে ইন অইলদে বদকার। ইন কি হইলাম যে? আবার ডঁর গরি হঅ না। বদকার, বদকার। হ্যাঁ, খেয়াল গইজ্জো। আর হদুনর হাছে আজরাইল আইবো দে, এন সুন্দর নুরানি চেহারা লইয়েরে, বেহেস্তি পোশাক পরিধান গরিয়েরে, চাইতে চাইতে সুন্দর চাইবাল্লাই চোখ দুনুয়া মেলি ফেলাইবো। মেলতে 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 চোখ আর মেলিবার জাগা থাইকতো ন। তহন আজরাইলে বলে জন্নতর উগ্গা ফুল আনিবো। ফুল্লো চোগর উদ্দি আড়াইনেতে জান্নান ফুল বুতর গরি লই যাইবো গই। জান্নান ফুলু ফুতুর গরি লই যাইবো। হদিন হারাওয়া, হদিন নেককার। নেককার জান যাইবো দে চোগুদি। হনো হষ্ট ফাইতো ন। এবে জান গিয়ে দে 20 মিনিটর। আঁরা আইজো হইদ্দে কেন জান ন যাই ফাল্লার, চোখ মেলিলে অইয়্যে। জান গেইয়ে গই। তে তাইলে আঁরার করণীয় অইয়্যে দে, ঢাকদি যারা বইস্যি, চোখুন আস্তে আস্তে হাড়াই দন। চাইয়্যা। আত সিধা গরি দন, ঠেং দুনুয়ান সিধা গরি দন, বুইজ্জল দুনুয়ান বাঁধি দন, গাল্লান মেলি যাইবো দে, আঁরা সুন্দর গরি জামিল লই এভাবে বাঁধি দন। ইয়ান আঁরার করণীয়, ইয়ান আঁরার করণীয়। এবার ফেলাই দিতাম ন। আচ্ছা। হদে এই যে নেককার আর বদকার হইয়্যে, ইয়ার মইধ্যে নেককার ধইজ্যে দে ইমানদার অলরে, বদকার ধইজ্যে দে বেইমানরে। বদকার ধইজ্যে দে হারে? বেইমানরে। আর নেককার ধইজ্যে দে হারে? ইমানদাররে। বড় গরি হঅ, সুবহানাল্লাহ। মারা গেলাম। মারা যনর ফরে গোসল গাসল গরাই, সমমজিম জানাজা ফরাই দফন গরি দিল। দফন গরি দিয়েরে 40 কদম আগে গিয়ে দুয়া ফেরেস্তা আইস্যে কবর। ইউন আইবো দে বলে ভয়ানক চেহারা লই। মালাকাতানে আসওয়াদানে আজরাকানে, মেশকাতর হাদিস। হদে ফেরেস্তা দুনুয়া হালা। আসলে ফেরেস্তা নূর ন? ফেরেস্তা কি রে? নূর হঅ না? নূর কি হালা না? কিন্তু এ দুনুয়া হালা অই আইবো দে কিল্লাই? বন্দারে ফরীক্ষা গরিবো দে তালাই, ভয় লাগাইবাল্লাই। হদে মালাকাতানে আসওয়াদানে, দুয়া ফেরেস্তা হালা হালা, আজরাকানে, চোখ দুনুয়া অইবো দে উরহরির ডইল্যা লাল। দেখিলে বত্তর ভয় লাইবো, আইয়েরে ফুছার লইবো দে, মান রাব্বুকা? যারা ন জানে, ইতারা হইবো দে, লা আদরি, লা আদরি। ওয়া মান নাবিয়্যুকা? লা আদরি। ওয়া মা দীনুকা? লা আদরি। এ তিনুয়ার মইধ্যে জোয়াব দি ন ফারে, ফেইল। তে ফেরেস্তা উগ্গুয়ারে উগ্গুয়া হদ্দে, ইয়া কেনে বিবে তো তিন্নো সোয়ালর উগ্গুয়া জোয়াব দি ন ফারে। কবরর মইধ্যে বউত মানুষ আইস্যে, ইবার ডইল্যা ডামিশ উগ্গুয়া ন আইয়্যে। ইবা আবার জাত ডামিশ। তিন্নোর মইধ্যে উগ্গুয়া কেনে জোয়াব দি ন ফারে? আর উগ্গুয়া হদ্দে, লেখি ফেলাও, আজাব শুরু অক। হডিল্যা শুরু অইবো? দুনিয়ার 500 দিনে কবরর একদিন। দুনিয়ার 500 দিনে কবরর একদিন। মারিবো দে ফাট ফাট খুলি ফেলাইবো। এডিল্যা গরি মারিবো। হদ্দে ফেরেস্তা আর উগ্গুয়া হদ্দে, দুয়া দুই ন গইজ্জো। ফরীক্ষা আর এক্কান আছে। ইন হন নবীর উম্মত হইতারো নি? নবী ইবা যুদি ইত্তেরে কবরত আইয়্যে, তইলে এই ডামিশে যুদি চিনি ফেলাইয়ে দে, তইলে তো আগাগোড়া ফাঁস। নবী চিনি ফেলাইলে আগাগোড়া ফাঁস। এন হইতে ন হইতে ডান ঢাকদি উগ্গুয়া কি সুন্দর নুরানি ফুরুষ তশরিফ আইন্যুন। তই ওই মইয়তরে বোয়াইয়ে বলে, এলা। এতক্ষণ শোয়াত আছিল। বোয়াইয়রে হদ্দে, বা, তোঁয়ারে তিন্নো প্রশ্ন গইজ্জি, উগ্গুয়া প্রশ্নর উত্তর তুঁই দি ন ফারো। তই আর উগ্গুয়া প্রশ্ন গইজ্জুম, চিন্তা ভাবনা গরিয়েরে হইয়ো। যুদি ইবার মইধ্যে ফাঁস গরো, আগাগোড়া ফাঁস। ইবার মইধ্যে ফেইল গইল্যে আগাগোড়া নাশ। বস, চিন্তা ভাবনা গরি হইয়ো। তোঁয়ার নাম্মান যেন আইয়্যে ফান, এন হইয়েরে সাইদে হর, মা কুনতা তাকুলু, তুই কি হঅ? মা কুনতা তাকুলু ফি হাক্কি হাযার রাজুলি। এডে উগ্গুয়া নুয়া ফুরুষ আইস্যে দে, কি সুন্দর নুরানি ফুরুষ। ইবার সম্পর্কে তোঁয়ার কি জানা আছে? কি তোঁয়ার অভিমত কি? তোঁয়ার মতামত কি? ইবার সম্পর্কে তুঁই এক্কিনি হই ফেলঅ চাই। তে ইবা বলে নবী যে চাইবো। নবী ইবা যে চাইবো। চোগে চোগে নয়। এহন নবীর সামনে ইবার সারা জিন্দেগির ইতিহাস বেগ্গিন ভাসি উইট্যে কিয়া? আল্লাহ ফরমাদ্দে, ইন্না আরসালনাকা শাহিদাও ومبشرا ونذيرا। বন্ধুরে, অনরে জমিনত ফাটাই দে, উম্মত অল বেগ্গুনর সাক্ষী হিসাবে, বালেগ অনর ফরত্তুন কি জি ন গরে, মওতর বিছানা ফইজ্জন্ত বেগ্গিনর শাহেদ আঁর নবী, আঁর নবী বেগ্গিন জানে। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবী যেত্তে শাহেদ হিসাবে, নবী তো বেগ্গিন দেখের। ইবে ডামিশ অইলেও ইবে হন দেখের দে, ডামিশ ইবের ভিতরে হতিগিন গুণাগুণ আছে। কি? ফইল্লা নম্বরত ইমান মজবুত। হঅ না, ফইল্লা নম্বরত ইমান মজবুত গরিলে, ইমান মজবুত অইতে যারা নবীরে ভালোবাসে, যারা নবীরে, এই তারার ইমান মজবুত, যারা নবীরে ভালোবাসে। খেয়াল গইজ্জো হতা? হদে, কিয়া? বুখারী শরীফর শুরুদি আছে দে, حب النبي صلى الله عليه وسلم من الإيمان। নবীর ভালোবাসার নাম অইলদে ইমান। নামাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা কুলুপ, আবা কাবা, ইন ইমান ন। ইন অইলদে ইমানদারর আমল। ইন অইলদে ইমানদারর আমল। ইমান অইলদে নবীর ভালোবাসা। তে যারাত্তে নবীর ভালোবাসা আছে, ইতারা বাঙাল অক, মুলই অক, লেবার অক, যেত্তে আজানর মইধ্যে أشهد أن محمدا رسول الله صلى الله عليه وسلم, أشهد أن محمدا হইতে, এনে বলে উগ্গা চুমা খাই ফেলি। অনরা চুমা হঅ না? ন হঅ বা আল্লাহ। এসব হই দে। হদে মিলাদুন নবীর তবরুক, ইন ফাখানা, ইন শুয়রর গোস্ত। হই না ন হই? এসব হই না ন হই? অনরা বোধহয় ন উনন ফাল্লা। ন উনন? ইবে ন উনন বুলি হই। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আজকাল উয়া মিডিয়ার মইধ্যে হট্টা আড়ে, হট্টা বসিয়ে দেখো না? আঁই হই দিন গোটা দুনিয়া যারগই না ন যারগই। তো মিডিয়াত্তুন হতা লুকাইত ফারে না? মিলাদুন নবীর তাবাররুক, এগুলি শুয়োরের গোস্ত, এগুলি পাখানা, পাখানা, পাখানা। আজি ফাখানার টাঙ্কির ভিতর তার কবর। আল্লাহ তার জীবনভর ফাখানার টাঙ্কিত রাখি। আজাবও চলের এডে। ফাখানা হই। শুয়োরর গোস্ত। গালত দাড়িও বেশি। খরচ ওরা আবা কাবা এনে আজারাইল্লা মুলুশিয়া। কেন নে? কিন্তু হত্ত বড় দজ্জাল, হত্ত বড় দজ্জাল। যিয়েন চুমা লইয়েরে টিটকারি মাইজ্জে, এর মইধ্যে উগ্গা অইলদে আটাজারি সইপ্পে। আর উগ্গা অইলদে দেলু। দুনুয়াই চুমার উঅর বদনামি গইত্তো। চুমার উঅর বদনামি গইত্তো দুনুয়াই। ওবে হইতো দে, হেই মিয়ারা, আজান দেওয়ার সময় বৃদ্ধাঙ্গুলি উঠাইয়া কুকুর ডাকার মতো চু চু করেন কেন? দেলু সবে হয় যে, এই বেটারা, আঙ্গুল উঠাইয়া চুমা খান কেন বেটারা? ইতার 90 বছর বয়স অইয়ে বুলি হঅর, ইতা চুমা কিল্লা খাইয়ে ন জানে। চুমা সম্পর্কে আবার বর্ণনা গরে দিলে নাই দিয়ে। আজি ইনর কি অবস্থা? আল্লামা শরফ জালালউদ্দিন সুয়ুতি আলাইহির রহমতে ইবার কিতাব ওয়াবি অলে ফরে। ইবার নাম তফসিরে জালালাইন শরীফ। ওয়াবি অলে ফরে। এতে শরহে সুদুর কিতাবত লেখের দে, আজানর সমত, যে হনো সমত মুহাম্মদর নাম উনিলি, আঙ্গুল তুলি, صدقت يا رسول الله، قرة عيني بك يا رسول الله، صلى الله عليك يا رسول الله। এন হইয়েরে চোগত চুমা খায়, وجبت له شفاعتي يوم القيامة। কিয়ামতর মাঠত আমল গইত্তে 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 আঁরা জিন্দেগি গইজ্জু দে। এডেও 4 আনার লাই যাই ন ফারর ফিলাইয়ু। 12 আনা অইয়ে দে 16 আনা ন অয়। কিয়াত্তে 14 আনা অইয়ে 2 আনার লাই যাই ন ফারর। এইয়ুন বেগ্গুনরে আঁর নবী হইবো দে, ইয়া, আজি আঁই নবীর লাই ওয়াজিব অইয়ে দে, তোঁয়ারারে আলগাই ধরি বেহেস্ত দিবাল্লাই। খবরর ডর নাই দে নে? দুনিয়ার মইধ্যে যে মনে হয় জুলুমবাজি শুরু গইজ্জে দে। যে যিন্দি ফারর নিলে ওঁডালি সোঁডালি গরি খাই ফেলর দে। তরাতরি ডঁর মানুষে ফেল্লাই। অগ্না হাম ন বুঝর। অথচ কিতাবত আছে দে, বুড়া বুড়ির কিতাবত, কোরআন হাদিসত তো আছে, আছে। ফরিয়ার হক করণে, গতি নাই তার মরণে। অইনে? হঅ না, ফরিয়ার করণে গতি নাই দে। একবারে জুলুম বাজি ফেলাই দিয়ো গই। মরন ফরিবো। হনো বইরফুত বাঁচি থাইকতো ন। বেগ্গুন মরন ফরিবো। ওবায়দুল হক হাক্কানি সাব আঁরে দঅদি, হদ্দে হুজুর কেবলা, এডে একবারে আঁরার আনোয়ারার আখতারুজ্জামান বাবু, তারা অইতে লইগেরে বড় বড় মন্ত্রী মিনিস্টার অলে গিয়ে আঁরে ওয়াজ গরাদ্দি থিয়েত। আঁই থিয়েত মইধ্যে ওয়াজ গরি, স্পিকার 10-12 অইবো। ইবা হত্তুন আইস্যে নইমুদ্দিন আল কাদেরী সাব। বাক গরি আঁর ডুঁয়া বুতুরাত গলাই দি। তারা, এই মলই, এই, তুই উডিয়ারে ওয়াজ গরতো? তুই উডিয়ারে। উগ্গারে হয় দে। একবারে হুবহু শেরে বাংলা হুজুর হাইচ্চে। এই মলই, এই, তুই ওয়াজ গরতো? আঁরে দি ইটা। বদ্দা, হডে যাইতাম? হদ্দে ভাই, ন হইস, আঁই যেডে যাইয়ুম, তুই এডে জীবনে যাইতে তিনো। কিয়া হইতে রে? আঁরে দেখিলি মাইনষে মাছে ফানি হাডে দে যেডিল্লে, এডিল্লে রাস্তা গরি দিবো ভাই। টানিয়েরে নিল গই আঁরে। নিয়েরে দেখি দে হুজুর কেবলা, ডেরি ঘর এক্কানাত তশরিফ মাক্কি, দইন মিক্কা, দোনোডে দি আঞ্জুমানর মেহমান অল বেগ্গুন, উজু উজু দুইয়ান সিট হাইল্লে, ওই হুজুর হুজুর। তো নইমুদ্দিন আল কাদেরী সাব হুজুর দেইক্যে তো চিনি। আঁরে তো ন চিনে বা, ছোড মানুষ, এত্তেবারে ছোড। দাড়ি বালা গরি ন উডে। হদ্দে یہ دونوں بچہ کو میرے روبرو بیٹھا کرا دو۔ হদ্দে আঁর বাইচ্চা দুনুয়ারে আঁর উজু উজু গরি বোয়াই দিয়ো। روبرو بیٹھا کرا دو۔ হুজুরুল্লাহ খানা পিনা খাইলে। খাওয়ানোর ফরে বর্তন এক্কানর মইধ্যে এত রাজশাহী আম আছিল। রাজশাহী আমর বোঁটা দুয়ো বর্তন এক্কানত দি। হদ্দে یہ دونوں میرے بچہ دونوں کو بٹوا کرا دو۔ হদ্দে আঁর বাইচ্চা দুনুয়ারে এ আমর বোঁটা দুনুয়া দঅ। আঞ্জুমানে আতে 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 ফোঁছাই দি। খাইলাম। খাইয়ারে হুজুরুল্লাহ মুনাজাত টুনাজাত গরি বাদ দি গিয়ে, আঁরে হদ্দে নইমুদ্দিন সাবে, "ও ভাই রে ভাই, জাগা এক্কান তোয়াইছ না, শুকরিয়া সইদে দিবার লাই।" ও ভাই, সইদে গরি দিম হঅ, জমিনত্তুন তো হোয়া ডর গিয়ে ভাই। এইল্লে হইতো। বড় সুন্দর সুন্দর পণ্ডিতে কথা হইতো। তে ইবে কেরামত হইলে আশ্চর্য বেন আশ্চর্য। আঁই ঘর বান্ধাত দি, গুদম ঘর, এত গুদম ঘর আছিল। তে আঁরার ইন্দি এক জাগাত ওয়াজ গইত্তো গিয়ে। ফজরর মইধ্যে দিশা গরি রুটি ফরোটা গইজ্জি বেশ গরি। উয়ারা তো 20-40 জন থাইবো ইবার ভক্ত। আইয়েরে এনে গুরগুর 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 ডেবালর উদ্দি দুঁরের। দরজা মাঝে আইলে ফাল দে। আল্লাহ, আঁর ভাইয়েরে ডবল গরি দে। আল্লাহ, আঁর ভাইয়েরে ডবল গরি দে। মুনাজাত গরি দে দূর। আল্লাহ, আঁর ভাইয়েরে ডবল ডবল দে। নামি আইস্যি, নাস্তা ফানি খাই আইগি। বিশ্বাস গরন, টইনওয়ালা হয় দে আঁই টইন দিয়ুম। দুইজনে আলে টইন ফোঁছাই দি, দুইজনে গাছ ফোঁছাই দি, দুইজনে মাইক ফোঁছাই দি, মাইক ফোঁছাই দি গেলে। ওই ওয়াইজ এক্কান গরাইয়ুম ঘরত গলতে। মানে ডবল ডবল বেক্কিন। আতে একজনর গিন ফেরত দম বুঝি। ইবে এত্তর অলি, ইবে বোয়ালখালী গেরো বাড়িত ওয়াজ গরের। ওই গুরো ফইর হয়, গুরো ফইর। জামাত শিবিরর ফলে ঘিরি ফেলি, ঘিরি ফেলি একবারে। তখন আঁর হুজুর কেবলা আল্লামা তৈয়ব সাব হুজুর, ইবা সব পাকিস্তানত্তুন আইয়েদে, ঢাকা নাইম্মি। ঢাকা নাইম্মি মাত্তর, কেনগরি মহব্বত রাখে চন। بھائیو، ہاتھ اٹھاؤ، ہاتھ اٹھاؤ، میرے بچہ کو دشمنوں نے گھیر لیا تھا۔ ہاتھ اٹھاؤ۔ হুজুর ঢাকা এয়ারপোর্টত দোয়া গইজ্জে। ইন্দি বলে হাজার হাজার মানুষ ফুগুদি বারাম্বাত্তুন, দইন্দি সরবাতলিত্তুন, উত্তরদি চরণদ্বীপত্তুন, ফছিন্দি কদুরখিলিত্তুন মানুষ 20,000। কিরে, অনরা কেনে খবর ফাইলে? হদ্দে বা আশ্চর্য কথা, আঁরার মসজিদর মাইক দে। মসজিদর মইধ্যে দরজা বাঁধা, মাইকর মইধ্যে পাবলিসিটি অদ্দে, নইমুদ্দিন আল কাদেরী সাবরে জামাত শিবিরে ঘিরি ফেলাইয়ে, কি চাইলে তোঁয়ারা দুঁরো। তইলে ইবারে আল্লায় কবুল গইজ্জে নে ন গরে? এই লোক বন্দা ইয়ান দি শুরু অইয়ে দে। নইমুদ্দিন আল কাদেরী সাব। ইবে হত্তর বুজুর্গ আছিল, এলাকার মাইনষে ন চিনে। কিল্লা হইত্তারে না? হাপ্তার বাঁদর ঈদ গেলে, ফানি দিবে দে তোরা গরি। যেত্তে খাট্টলি গেইয়্যো, উরি সাগর। যেত্তে মাইয়্যিনি গেইয়্যো, উরি সাগর। খাট্টলি টাট্টলি ফানির ঢেউ যেত্তে মারে, এত্তে নৌকা চলাচল বন্ধ গরি দে। অথচ জমা ফানি। এতাল্লাই যত উরু যাইবো এত খসবো। ঘরর ঢাকে পীর চিনে না গায়, পীর চিনে না মায়, পীর চিনে না ঘরের জনানায়। চাইয়েন গাইল্যো এবার। জনানা ইবা ফার্সি ভাষা। মাইয়াফোয়ালরে জনানা হয় ফার্সি। পীর চিনে না ঘরের জনানায়। বউর কাছে পীরর হনো মূল্য নাই। আছে না? পীর সাবর মূল্য বউর কাছে নাই। মার কাছেও নাই। কিল্লাই? মার কদমবুসি গরন ফরে ইবাত্তে। পীর অইলেও, বুজুর্গ অইলেও মার কদমবুসি গরন ফরে, কেনে না? গাঁ গেরামর মাইনষে পীর ন চিনে ক্যা? হদে ইবার লয় এদিনে হাডুডু খেলা খাইলাম, ইবার লয় এদিনে ফরখেলা খাইলাম, ইবা এত পীর হত্তু গেল। এতাল্লাই হনো একজন মহাকবি হদ্দে, পীর চিনে না গাঁয়, পীর চিনে না মায়, পীর চিনে না ঘরের জনানায়। শাহেনশাহ শ্রীকুটরে মহব্বত গত্তে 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 বেলায়েতর দরজা ফাইয়েরে আরো বউত উঅরে গেইয়ে গই। কেরামত হইলে, কেরামত হইলে আশ্চর্য অইবেন। একদিন কোয়েলের ডি হদ্দে নোয়াপাড়া ফতরাটা দইন। ইবে তেতে থেকে এত বেশি ওয়াজ। ইবে রোয়াইন্য ওয়াজ হনো মুলুই ন গরে। ফজরর 10টা বাজে মাইক ধইল্লেও মানুষ জমি যাইবো। ওয়াজ গরিবার আইস্যি, এক্কান গরিয়েরে আইস্যি দেরি, বল ফইজ্যে। ইক্কিনি জিরান্নি, ফোয়া দুয়া এক্কান আর ঠেং চিবি দের। কমবখত বেয়াদব উগ্গো, সদ্দার এরি। হদে ওরা, তোরার মুলুইরে লুডাই আইস্যস না? মাইক খাইল্যে হাজার হদে মাইকে তুলি দে গই। উডি মাত্র হদে কমবখত বেয়াদব। তোর ডইল্যা ফইসাওয়ালা আঁর ঠেঙ্গর তলে। হেই, কমবখত বেয়াদব, কি হইলি দে? তুই আঁর দিন টিয়া গোর গই যা। যা, গইত্তাম ন তোর ওয়াজ। যা, গইত্তাম ন। যার গই। এডে আশেক অলে ধরি ফেলিয়ে, আজা গরি। ফোঁসাই বেড়াই। হদে না। নইমুদ্দিনে হই ফেলাই দিয়েন, হতা উড্র গইত্তাম ন। ওয়াজ গইত্তাম ন, যাইয়ুম গই। আবার জান, আঁরা কেন গইত্তাম? আঁরা তো অনর ভক্ত। আর তোরা আঁর ভক্ত অইলে, আইদ্দে বছর উগ্গো ছল জরাইস। আঁরে দাওয়াত দিস। উগ্গো ছল জরাইস। তোরা রাড়াইলে ফারিলে বেগ্গুনরে ভাত খাবাইয়েরে, তোরাত্তে সাত জনর ভাত বাঁচিবো। কজনর? এই যে হইফেলত দিয়া, সাত জনর ভাত বাঁচিবো। উগ্গো ছল দি তোরার গুরা সমাজ খাই, সাত জনর ভাত বাঁচিবো। আর এই কমবখত বেয়াদবে সাত্তো বড় বড় বলদ গরু জরাইবো। এই সাত্তো বলদ গরু খাবাই, সাত জনর ভাতর লাই ফিডাফিডি বাজি তার মাথা ফাড়ি দিবো। অদে অদে। ইন এডিল্যা শেরে বাংলা হুজুরে হইতো। নইমুদ্দিন আল কাদেরী সাহেব হইলদে, ইয়ে অদে অদে। ওই বেয়াদবে সাত্তো গরু জরাইয়ে, সাত্তো গরু জরানোর ফরে ভাতে ন কুলাই দে, আট জনে মিলি তার মাথা ফাড়ি দিয়ে। আর ইতারা ছল দিয়েরে গুরা ফারা খাবাই, সাত জনর ভাত বাঁইচ্যে। এ হতান আগাম হই ফেলে তেরে দিন আল্লাহর অলি ন, নইমুদ্দিন আল কাদেরী সাহেব। বেরে হুজুর কেবলা কেন গরি দিতে তু, ইন আঁই হইতে বোয়ালখালী শিয়ার বাড়ি। হুজুর কেবলা কি আল্লামা তৈয়ব সাহেব হুজুর কেবলা। 1984 ইংরেজির হতা। তখন আঁই চন্দ্রকোনা তৈয়বিয়ার শিক্ষক অই নোয়া নোয়া। 83-র টাইটেল পাস গরি, 84-ত আঁই এডে শিক্ষকতা গরি, চন্দ্রকোনা তৈয়বিয়া। ইবে মিলাদুন নবী আইলে, গাড়ি ঘোড়া সাজাইয়েরে, মানুষজন লই যাইতো গই দে ইবে। ইবে ওরস গরে দে ইবে। ইবে অলি আল্লাহর দরবার যায় দে ইবে। নবীর ফক্কে আঁড়া বাজারে কে বেয়াদবি গইল্যে, গদা লই থিয়াইয়েরে ফাঁসাফাঁসি গইজ্যে দে ইবে। ইবে আশেকে রসুল। ইবে কি? আশেকে রসুল। আশেকে রসুল ইবে। এ দুরুত আঁর নবীত্তে দয়া লাইগ্যে দে। নুরানি চোখ শরীফ ইন ইবার ব্রেনত ফইজ্যে দেরি। ব্রেন ইয়ান বলে নূর অই গেইয়ে গই। যিবে জীবনত হনোদিন কুলহু আল্লাহ শুদ্ধ গরি হই ন জানে, সূরা ফাতিহা শুদ্ধ গরি হই ন জানে, উগ্গা এখর আরবি শুদ্ধ গরি হই ন ফারে। ইবে জুবান ইয়ান বলে আহলে লেসান অই গেইয়ে, আরবি অই গেইয়ে। ইবে হদ্দে, ও ফেরেশতা, হাজার রজুলু নবিয়ুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবেরে আঁর নবী, যেবের নামে পাক মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এন হইতে বলে নবীয়ে বাক গরি বুগুত লই বেড়াই ধরি হদ্দে, ফেরেশতা, আর ন জ্বালাইস, আর বিরক্ত ন গরিস আঁর উম্মতরে, আঁরা চিন্নি দে দেইক্কো না। বড় গরি হঅ সুবহানাল্লাহ। এবেলা কি রেজাল্ট দিবি দে? এলা রেজাল্ট কি দিবি দে? তে হদ্দে হুজুর, অনর সামনে দি ফেলিম রেজাল্ট। কি রেজাল্ট দিবো? চাইদে বলে রেজাল্ট দে, 70 ذراعا واسع قبره। ইবার কবররে 70 গজ মোটা গরি ফেলাইল। ও ভাই, ইন না? হ গজ? সব আকায়েদ ফরে দিও, ক্লাস 10-অর ফোয়ারে, এডে লিখি। 70 ذراعا, 70 গজ মোটা গরি ফেলি কবর ইবেরে। তো ইক্কা 70 গজ, ইক্কা 70 গজ। 40 হাত বাই 40 হাত। এডে আঁরার হনো ডঁর মেশিনত্তু এত্তর ঘর নাই। 40 হাত বাই। আল্লাহ তে দিলে বড় গরি দিলে ফুরাইবো না হনো? কবরর জাগা ফুরাইবো না হনো? 70 ذراعا واسعا। 70 গজ মোটা গরি দিল, ইক্কা 70 গজ মোটা গরি দিল। তো তারপরে কি যে? হদ্দে بابان مفتوحان إلى الجنة, বেহেস্তর লাই দুইয়ান দরজা খুলি দিল। কবর ইবেরে জবরজদ ফাত্তর, মরমর ফাত্তর দিয়েরে টাইলস গরি দিল। বেহেস্তর নকশা বানাই দিল। ويفرشون من الجنة, বেহেস্তর বিছানা গরি দিল। ويلبسون من الجنة, বেহেস্তর পোশাক ফিঁদাই দিল। ইবেরে বেহেস্তর পোশাক ফিঁদাই দিল, বেহেস্তর পোশাক ফিঁদাই দিল, বেহেস্তর বিছানা গরি দিল, সুন্দর বেহেস্ত তৈয়ার গরি দিল, বেহেস্তর লয় সম্পর্ক গরি দিল, বেহেস্তত্তুন নুরানি খুশবু আইয়ের, ইবার রুহ ইয়ান এক দৌড়ে বেহেস্ত যারগই, এক দৌড়ে ইবার হাছে আইয়ের। চাইবা। ইন ইমানদারর লাই, ইন হার লাই? ও ভাই, ইন হার লাই? হদ্দে আর বেইমানর লাই? বেইমানর লাই কি রে? হদ্দে بابان مفتوحان من النار। জাহান্নামর দুইয়ান দরজা খুলি দিয়ে। তো, ويفرشون من النار, আগুনর বিছানা গরি দিয়ে, ويلبسون من النار, জাহান্নামর আগুনর পোশাক ফরাই দিয়ে, এবং কবররে হইয়ে দে, তুই ইক্কের গিন ইক্কে যা, ইক্কের গিন ইক্কে যা, চিবি ধর। কবর চিমি গেইয়ে, ইক্কের হাড্ডি ইক্কে মরমরার, ইক্কের হাড্ডি ইক্কে মরমরার। শরহে সুদুর কিতাব লেইক্কে দে আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমতে। হতর জালালউদ্দিন ইবে, যিবেরে কাবা শরীফে চাইতে আইস্যে বুলি হঅ। হদুনরে আঁরা অনরা কাবা চাইতাম যাই, আবার হদুনরে কাবায় চাইতো আইয়ে। যেন হযরতে রাবিয়া বসরি লেঙ্গা অই গিয়ে, আঁডি ন ফারেদ্দে, বালুর চরত বই গিয়ে দে, আল্লাহর কাবা আই গিয়ে। আল্লাহ হদ্দে, কাবা, বেগ্গুন তোরে চাইতে আইবো না, তুই কিয়ারে কিয়ারে চাইতে যা। তুই বেগ্গুনে দেইক্কে না, কাবা আইস্যে দে বেগ্গুনত্তু চোখ নাই। হযরত ইব্রাহিম ইবনে আদহাম, মস্ত বড় বুজুর্গ। ইবে এদিকে কাবা শরীফ দিয়ে দে, হদ্দে, হদ্দে, আরে তোর কাবা তো নাই। হদ্দে ইব্রাহিম ন মাতি থাক। কিছুক্ষণ অবস্থা গর, কাবা ফিরি আইবো। রাবিয়া বসরিরে আঁর কাবায় এক্কানা মাতাইতো গিয়ে দে। এক্কান মাদ্রাসা গরি মহব্বত গরি। এক্কান মাদ্রাসারে মহব্বত গরি, এন্দি শুরু অইয়ে দে। এই জাগা ইন ইপিজেডর এরিয়ার ভিতর অইয্যে। স্বপ্নত দেহাদ্দে ইপিজেডর মুদির। তোরে আঁই লাশ ফাটাইয়ুম দে দেশত লাশ। গোডা আনোয়ারা থানা লই ফেলে আঁর আফত্তি নাই। মসজিদ মাদ্রাসাল্লা আরেকহানি জাগা দি দি, এডে ভিতর তোর ডেবালা আইলি, আঁই লাশ ফাটাইয়ুম দে লাশ। ইয়া ডেবালার বাদ দি ফেলাই না, ফেলাই কও। ফেলাই না, ইনে বিয়া হই দিয়ে দে। ইবা মিটিং গরিয়েরে হদ্দে, এদ্দুর লম্বা চুলওয়ালা এক মৌলভী সাব আইস্যে, খুব সুন্দর চেহারা, আঁরার লাশ ফাটাইবো বুলি হঅ। ইবার যে আশেক ভক্ত অল আছে, এই মাজারগো যদি চাতুরি চমোনি অইতো, 200-400 গরু মইষ অইতো। এডে এর ভিতর দে বজর ন চিনে। তোয়াইল অন ফরে। এতাল্লাই ফরিচয় অইবাল্লাই এক্কান গেট শুধু ইয়েন ন, ফাইল্লে একবারে সেন্টারর মাঝে গরো। ইনে বাবা মোহসেন আলী মাজারত যাতে মানুষে হুজুরর মাজারর গেট দেইলে, সাঁ গরি আইয়েরে জিয়ারত গরে। উগ্গো তীর চিহ্ন দিয়েরে। আঁই যাইতো। আঁই যাইয়েরে বেড়াই ধরিয়েরে হই দে বদ্দা। শুরু অইয়ে দে না। আরো বউত হতা আছিল ন হই, 63 বছর থাকি গিয়ি, নবীর হায়াত হায়াত। বাকি যিন আছে ইন আঁরারে দি ফেলো। মাঠে ময়দানে হই। আঁর বাফর কবর। মস্ত উগ্গা আম গাছ উডি চিবি ধইজ্যে। মস্ত উগ্গা বট গাছ উডি চিবি ধইজ্যে। হদ্দে ন, ন, ন। যার কবরত গাছ উডে, ইবা নেককার মানুষ। কিল্লাই গাছে বেন্দি ঈশ্বর সম্মান বই, ফজরত আল্লাহর জিকির গরে। তাইলে কবরর গাছ হাডন মানা। মসলা কেলে কবরর গাছ হাডন মানা। গাছ উডি চিবি ধইজ্যে ইয়ান অনর ধারণা। 91 তুয়ানর ফানি গলে ইয়ান অনর ধারণা। কিন্তু অনর বাফ দুনিয়াত থাকতে এন হাম গরি গেইয়ে দে, ইবা বেহেস্তত আরাম গরে। কবর ইয়ান বেহেস্ত। বাবু আযাবুল কবরি, আযাবুল কবর ওয়া নাঈমাহু। কিতাবত লেখে দে, কবরর আযাবও আছে, কবরত নিয়ামতও আছে। মানে কবরত আযাবও আছে, নিয়ামত আছে। নিয়ামত তো তুরা মরা ন, বউত নিয়ামত। নাঈমাহু। নিয়ামতর বহুবচন অইয়ে দে নাঈম। বউত নিয়ামত কবর। এতাল্লাই এডিল্লা উগ্গা কবর জোগাড় অইবাল্লাই দুনিয়াত থাকতে কেনা কিছু হাম গরো না। দুনিয়াত থাকতে কিছু হাম গরো না। আদ-দুনিয়া মাজরাতুল আখিরা। আখিরাতর খেত খামার বলে দুনিয়া। খামারত যাইয়েরে হাজ কর্ম ন গরি বই থাইলে ফুস মাস ধান আইবো না? তে ইয়া দুনিয়াত আইস্যি দে কবরল্লাই তৈয়ার অন ফরিবো না? আজান দিলে নামাজ ফরি ফেলো। হন আজান দিলে? চান উলিলে রোজা রাখো। আনে টিয়া ফইসা থাকিলে হজ গরি ফেলো। আরো বেশ গরি থাকিলে জকাত দও। আট্টে বস্তে ভালা হাম গরো। ক্ষুদা উয়াইস্যারে খানা খাবাই দিও, ফইররে খরাত দিও। সব সময় ভালা হাম গরো। দেইবা দে কবর ইবা তোঁয়াল্লাই নিয়ামত। সুবহানাল্লাহ। এ সব সময় জুলুম, সব সময় ঠগো, অত ভাইয়রে ঠগো, নইলে বইনরে ঠগো, নইলে ফারিল্যারে ঠগো। তোঁয়ার হাম অইলদে জুলুম গরো। আস্তাগফিরুল্লাহ। নাই নমাজ, নাই কালাম, কিচ্ছু। ফরব ইবা ফুরাই ন যায়। আবার হাশরর মাঠত উডন ফরিবো না? আবার যান হাশরর মাঠত উডন ফরিবো না? কবরত অনরে বেহেস্ত দিয়ে দে, দিয়নর ফরে ফেরেস্তা হদ্দে, নাম কানামাতিল আরুস, মেশকাত শরীফত আছে। হদ্দে বা নতুন স্বামী স্ত্রী দুনোজনরে ফইল্যার দিন রাতি এক্কান বিছানা দিলে এন বড় আনন্দ মোহর অয়। 14 ঘন্টা গেলে গো 14 মিনিটর ডইল্যা লাগে। তুঁইও ইতারার ডইল্যা এক্কানা ঘুম যও, তোঁয়ার বেহেস্তত, কবরওয়ালারে হদ্দে। তে ফেরেস্তারে হদ্দে, ওবা, এনে ঘুম যাইয়ুম না? এত সুন্দর এক্কান বেহেস্ত দিয়ো, ইয়ান আঁই এক্কানা ন চাইয়ুম না? এন হইয়েরে এইয়ত্তুন শুরু গইজ্যে দে, যাতে যাতে ও কোনাত, এ কোনাত্তুন ও কোনাত, এ কোনাত্তুন এ কোনাত, যে কোনাত্তুন গেইয়্যে, এ কোনাত বলে বেহেস্তর সৌন্দর্য চাতে চাতে ইসরাফিলে ফুঁ দি ফেলাইয়্যে। লক্ষ লক্ষ কোটি কোটি বছর যারগই, ইসরাফিলে ফুঁ দিবো দে। আইজো অনত্তে অনর কবরর বেহেস্ত ইয়ান পরিদর্শন গরা শেষ ন অইবো। আঁরা আজরাইল দেইখতাম ন। যদি আঁরা আজরাইল দেইখতাম, ইবারে ফেলাই, এ দুঁর দিতাম দে দুঁরত, ফটিকছড়ি ফেলাইয়া হো যাইতাম। এই দুঁর আজরাইল। তে এতাল্লাই এই আজরাইল ইবে যখন আইয়্যে, হদুনর হাছে আইবো দে বলে ভয়ানক চেহারা লই। আজরাইল ভয়ানক চেহারা। মানে দেইলে মাত্র ডরাই যাইবেন গই। এহন ইয়ান দে সামনে উগ্গা বাঘ ফইল্লে আঁরা ও মা হই আগর নিবিলি। এ আজরাইল দেখিলে বলে এই অবস্থা। গাল মেলি দিলা, আট্টা গেরি দে। তহন আজরাইলে সুযোগ ফাইলি ওই গাল মেলি ফেলি দে, আর উগ্গা লোয়ার টেঁডা গলাই দিবো। টেঁডা ইবে গলাই দি নাভির গোড়া ফইয্যন্ত লই। এবেলা এনে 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 গুড়ু দে, ডাইল গুড়ুনি, এডে নাভির গোড়ার মইধ্যে 360 জোড়া রগ আছে। সমস্ত রগ বেগ্গিন ছিঁড়ি তন্ন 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 গরি ফেলিবো দে। রুহ ইয়ান যেন হনো হাইদ্দে লুকি থাই ন ফারে। টানি আইন্তে গালদি বমি গিয়ে, নাকদি বমি আইস্যে, ফেখানা ফস্রাবর রাস্তা দি হাসারা বাইর অই গিয়ে। আজরাইলে এন খসালা খসাইল্যে দে। হদে ভাই ইন হারা? হদে ইন অইলদে বদকার। ইন কি হইলাম যে? আবার ডঁর গরি হঅ না। বদকার, বদকার। হ্যাঁ, খেয়াল গইজ্জো। আর হদুনর হাছে আজরাইল আইবো দে, এন সুন্দর নুরানি চেহারা লইয়েরে, বেহেস্তি পোশাক পরিধান গরিয়েরে, চাইতে চাইতে সুন্দর চাইবার লাই চোখ দুনুয়া মেলি ফেলাইবো। মেলতে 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 চোখ আর মেলিবার জাগা থাইকতো ন। তখন আজরাইলে বলে জন্নতর উগ্গা ফুল আনিবো। ফুল্লো চোগর উদ্দি আঁড়াইনেতে জান্নান ফুলর ভুতর গরি লই যাইবো গই। জান্নান ফুলর ভুতর গরি লই যাইবো গই। হদে ইন হারা ওয়া, হদে ইন নেককার। নেককার জান যাইবো দে চোগদি। হনো হষ্ট ফাইতো ন। ইবে জান গিয়ে দে 20 মিনিটর। আঁরা আইজো হইদ্দে কেন জান ন যাই ফাল্লার, চোখ মেলিলে অইয়্যে। জান গিয়ে গই। তে তাইলে আঁরার করণীয় অইয়্যে দে, ঢাকদি যারা বসি, চোখুন আস্তে আস্তে হাড়াই দন। চাইয়ো ইয়া। আত্তিন সিধা গরি দন, ঠেং দুনুয়ান সিধা গরি দন, বুজ্জল দুনুয়া বাঁধি দন, গাল্লান মেলি যাইবো দে, আঁরা সুন্দর গরি জামিল লই এইভাবে বাঁধি দন। ইয়ান আঁরার করণীয়, ইয়ান আঁরার করণীয়। এবার ফেলাই দিতাম ন। আচ্ছা। হদে এই যে নেককার আর বদকার হইয়্যে, ইয়ার মইধ্যে নেককার ধইজ্জে দে ইমানদার অলরে, বদকার ধইজ্জে দে বেইমানরে। বদকার ধইজ্জে দে হারে? বেইমানরে। আর নেককার ধইজ্জে দে হারে? ইমানদাররে। বড় গরি হঅ সুবহানাল্লাহ। মারা গেলাম। মারা যনর ফরে গোসল গাসল গরাই, সমমজিম জানাজা ফরাই দফন গরি দিল। দফন গরি দিয়েরে 40 কদম আগে গিয়া দুয়া ফেরেস্তা আইস্যে কবর। ইউন আইবো দে বলে ভয়ানক চেহারা লই। মালাকাতানে আসওয়াদানে আজরাকানে, মেশকাতর হাদিস। হদে ফেরেস্তা দুনুয়া হালা। আসলে ফেরেস্তা নূর ন? ফেরেস্তা কি রে ও? নূর হঅ না? নূর কি হালা না? কিন্তু এ দুনুয়া হালা অই আইবো দে কিল্লাই? বন্দারে ফরীক্ষা গরিবো দে তালাই, ভয় লাগাইবার লাই। হদে মালাকাতানে আসওয়াদানে, দুয়া ফেরেস্তা হালা হালা, আজরাকানে, চোখ দুনুয়া অইবো দে উরহরির ডইল্যা লাল। দেখিলে মাত্তর ভয় লাইবো, আইয়েরে ফুছার লইবো দে, মান রাব্বুকা? যারা ন জানে, ইতারা হইবো দে, লা আদরি, লা আদরি। ওয়া মান নাবিয়্যুকা? লা আদরি। ওয়া মা দীনুকা? লা আদরি। এ তিনুয়ার মইধ্যে জোয়াব দি ন ফারে, ফেল। তে ফেরেস্তা উগ্গুয়া উগ্গুয়া হদ্দে, ইয়া কেন বিবে তো তিন্নো সোয়ালত উগ্গুয়া জোয়াব দি ন ফারে। কবরর মইধ্যে বউত মানুষ আইস্যে, ইবার ডইল্যা ডামিশ উগ্গুয়া ন আইয়্যে। ইবা আবার জাত ডামিশ। তিন্নোর মইধ্যে উগ্গুয়া কেন জোয়াব দি ন ফারে? আর উগ্গুয়া হদ্দে লেখি ফেলাও, আজাব শুরু অক। হডিল্যে শুরু অইবো, দুনিয়ার 500 দিনে কবরর একদিন, দুনিয়ার 500 দিনে কবরর একদিন। মারিবো দে ফাট ফাট খুলি ফেলাইবো, এডিল্লা গরি মারিবো। হদ্দে ফেরেস্তা আর উগ্গা হদ্দে, দুয়াদুয়ি ন গইজ্জো। ফরীক্ষার এক্কান আছে। ইন হন নবীর উম্মত হইত ফারো নি? নবী ইবে যুদি ইত্তিরে কবরত আইয়ে, তইলে এই ডামেশে যুদি চিনি ফেলাইয়ে দে, তইলে তো আগাগোড়া ফাঁস। নবী চিনি ফেলাইলে আগাগোড়া ফাঁস। এন হইতে ন হইতে ডান ডাগদি উগ্গা কি সুন্দর নুরানি ফুরুষ তশরিফ আইন্যুন। হ্যাঁ, তই ওই মইয়তরে বোয়াইয়ে বলে এলা। এতক্ষণ শোয়াত আছিল। বোয়াইয়রে হদ্দে, বা, তোঁয়ারে তিন্নো প্রশ্ন গইজ্জি, উগ্গা প্রশ্নর উত্তর তুঁই দিত ন ফারো। তই আর উগ্গা প্রশ্ন গইজ্জুম, চিন্তা ভাবনা গরিয়েরে হইয়ো। যুদি ইবার মইধ্যে ফাস গরো, আগাগোড়া ফাস। ইবার মইধ্যে ফেল গইল্লে আগাগোড়া নাস। বস, চিন্তা ভাবনা গরি হইয়ো। তোঁয়ার নাম্মান যেন আইয়ে ফান, এন হইয়েরে সাইদে হর, ما كنت تقول, তুই কি হঅ? ما كنت تقول في حق هذا الرجل। এডে দি উগ্গা নোয়া ফুরুষ আইস্যে দে, কি সুন্দর নুরানি ফুরুষ। ইবার সম্পর্কে তোঁয়ার কি জানা আছে? কি তোঁয়ার অভিমত কি? তোঁয়ার মতামত কি? ইবার সম্পর্কে তুঁই এক্কিনি হই ফেলো চাই। তে ইবা বলে নবী উজু চাইবো। নবী ইবা উজু চাইবো। চোগু চোগু ন অইয়ে। এহন নবীর সামনে ইবার সারা জিন্দেগির ইতিহাস বেগ্গিন ভাসি উইট্যে কিয়া? আল্লাহ ফরমাদ্দে, إنا أرسلناك شاهدا ومبشرا ونذيرا। বন্ধুরে, অনরে জমিনত ফাটাই দে, উম্মত অল বেগ্গুনর সাক্ষী হিসাবে, ভালা গনর ফরত্তুন কি জি ন গরে, মওতর বিছানা ফইজ্জন্ত বেগ্গিনর শাহেদ আঁর নবী, আঁর নবী বেগ্গিন জানে। বড় গরি হঅ, সুবহানাল্লাহ। এহন নবী যেত্তে শাহেদ হিসাবে, নবী তো বেগ্গিন দেখের। ইবা ডামিশি অইলেও ইবা হন দেখের দে ডামিশ ইবার ভিতরে হতিগিন গুণাগুণ আছে। কি? ফইল্লা নম্বরত ইমান মজবুত। হঅ না, ফইল্লা নম্বরত ইমান মজবুত গরিলে, ইমান মজবুত অইতে যারা নবীরে ভালোবাসে, যারা নবীরে, এই তারার ইমান মজবুত, যারা নবীরে ভালোবাসে। খেয়াল গইজ্জো হতা? হদ্দে, কিয়া? বুখারী শরীফর শুরুদি আছে দে, حب النبي صلى الله عليه وسلم من الإيمان। নবীর ভালোবাসার নাম অইলদে ইমান। নমাজ, রোজা, হজ, যাকাত, তসবিহ, তাহলিল, ঢিলা কুলুপ, আবা কাবা, ইন ইমান ন। ইন অইলদে ইমানদারর আমল। ইন অইলদে ইমানদারর আমল। ইমান অইলদে নবীর ভালোবাসা। তে যারাত্তে নবীর ভালোবাসা আছে, ইতারা বাঙাল অক, মুলুই অক, লেবার অক, যেত্তে আজানর মইধ্যে أشهد أن محمدا رسول الله صلى الله عليه وسلم, أشهد أن محمدا হইতে, এনে বলে উগ্গা চুমা খাই ফেলাইয়ে। অনরা চুমা হঅ না? ন হঅ বা আল্লাহ।